ที่สุดเลยครับพี่น้องครับ เรื่องราวของสาวน้อยมหัศจรรย์คนนี้ครับ นั่นก็คือครับ เรื่องราวของอีหล่าน้อยอุ๋งอิ๋งครับ สาวน้อยเพชรบ้านแพงนะฮะ ที่กำลังฮอต ที่กำลังฮิต และก็เป็นกระแสนะฮะ อยู่ในขณะนี้ ด้วยคิวงานการแสดงครับ โอ้โห บ่ว่าสิเป็นคิวงานไปกับวง หรือว่าสิเป็นคิวงานนะครับ เป็นศิลปินรับเชิญ หรือว่าสิเป็นคิวงานนะครับ ที่ได้รับเป็นพรีเซนเตอร์นะครับ ของผลิตภัณฑ์ของแบรนด์ต่างๆ นะครับ รู้สึกว่าคิวงานของน้องกะจะหนาแน่นเลยทีเดียวนะฮะ และสิ่งครับพี่น้องครับ สิ่งที่กำลังหรือว่าเกิดขึ้น และก็เป็นสิ่งที่พ่อๆ แม่ๆ FC แฟนคลับครับ ต่างคนต่างจับตา จ้องมองนะครับกันอยู่ นั่นก็คือครับ การถือกำเนิดเกิดกับแบรนด์รัตนาพรครับพี่น้องครับ ซึ่งอีหล่าน้อยอุ๋งอิ๋งนะครับ ได้เกิดแบรนด์คำว่ารัตนาพร นั่นก็คือครับ เพื่อบริการนะครับ สินค้าที่ระลึกนะฮะ และเมื่อบ่กี่นาที เมื่อบ่กี่ชั่วโมงครับพี่น้องครับ ที่ผ่านมา ทางเพจแบรนด์รัตนาพรครับ ได้ออกมาโพสต์นะครับ นั่นก็คือสินค้าใหม่ล่าสุดที่น้องได้เฮ็ด ภายใต้ชื่อแบรนด์รัตนาพร นั่นก็คือแก้วเก็บความเย็นครับพี่น้องครับ ต้องบอกเลยครับว่ากระแสฮอต กระแสดีมากๆ เลยนะครับ เปิดรับออเดอร์ครับ ไม่ถึงวัน พี่น้องครับ กับแก้วเก็บความเย็น พี่น้อง โอ้โห ด้วยพลังรัก ด้วยนะครับ FC แฟนคลับ ต่างคนต่างช็อป ต่างคนต่างสั่งนะฮะ ออเดอร์รัวๆ ครับ หมดในพริบตา จนได้ปิดรับออเดอร์ครับพี่น้องครับ FC หลายผู้หลายคนที่สั่งบ่ทันนะฮะ ก็ต่างบอกต่างกล่าวว่า บางคนก็บอกว่าคาแต่เฮ็ดเวียก คาแต่เฮ็ดงาน เลยบ่ได้ติดตามเบิ่ง เลยบ่ได้เห็นนะครับ พอเห็น อ่ะ ปิดรับออเดอร์แล้วนะฮะ เดี๋ยวรอบสองครับ ของแก้วเก็บความเย็นของรัตนาพร แบรนด์รัตนาพร แบรนด์ของอีหล่าน้อยอุ๋งอิ๋งครับ เดี๋ยวจะเปิดให้พี่น้องของเฮาก็ติดตามเพจทางรัตนาพรแบรนด์ไว้กันแล้วกันนะพี่น้องเนาะ นี่คือสิ่งที่กำเนิดครับพี่น้องครับ ที่อีหล่าน้อยเฮ็ดขึ้น และก็เสียงตอบรับจากพ่อๆ แม่ๆ FC แฟนคลับต่างเข้าไปสนับสนุนนะครับ บ่ว่าสิเป็นในเรื่องของเสื้อผ้านะครับ หลายรุ่นหลายล็อตนะฮะ ที่อีหล่าน้อยเฮ็ดออกมานะครับ บ่ว่าสิเป็นทั้งเสื้อแขนสั้นนะครับ หรือว่าจะเป็นเสื้อกันหนาวแขนยาวนะครับ พร้อมกับมีลายเซ็นสกรีนลงไปนำพร้อมครับ ลายเซ็นของอีหล่าน้อย แบรนด์รัตนาพร ยิ่งการันตีครับพี่น้องครับ กับลายเซ็นที่ลงในผลิตภัณฑ์ต่างๆ ภายใต้ชื่ออุ๋งอิ๋งเพชรบ้านแพง พี่น้องครับ ทุกคนครับ ต่างหมายตาหมายจ้อง อยากจับจอง เอามาไว้เป็นที่ระลึก เอามาเป็นของเจ้าของครับ มันคือมูลค่าทางจิตใจนะครับ เช่น FC หลายๆ คนบอก FC หลายๆ คนกล่าวไว้ครับพี่น้องครับ อ่ะ รอเบิ่งกันแล้วกันเนาะ ทีมงาน โอ้โห พี่น้องครับ แพ็คสินค้านี่ ส่งกันแบบบ่ทันเลยอะ ผลิตแทบไม่ทันออเดอร์ ตอนนี้ออเดอร์ที่ค้างอยู่นี่ก็แบบนับบ่ถ้วนนะฮะ ล็อตนี้ปิดรับออเดอร์กันนะครับ เดี๋ยวรอบสอง ล็อตที่สองก็เดี๋ยวสิเปิดรับออเดอร์อีกนะครับพี่น้องเนาะ กับแก้วนะครับ ตรงนี้ก็เข้าสู่ในฤดูร้อนกันแล้วนะครับ ก็รอกันแล้วกันครับพี่น้องครับ ต้องบอกเลยว่านะครับ ณ เวลาตรงนี้ เรื่องราวที่เกิดขึ้นกับอีหล่าน้อยอุ๋งอิ๋งครับ ณ เวลาตรงนี้ครับพี่น้องครับ บ่ว่าสิเป็นในเรื่องที่อีหล่าสิเฮ็ดอิหยังก็แล้วแต่ ในเรื่องของพวกสินค้าต่างๆ ของที่ระลึกต่างๆ นะครับ หรือว่าอีหล่าสิจับบายอันใดครับ รู้สึกว่าสิ่งของเหล่านั้น มันมีมูลค่านะครับ เหนือกว่าราคาของสิ่งของที่ตั้งกันครับพี่น้องครับ นั่นก็คือครับ มูลค่าทางจิตใจ พี่น้องครับ เนาะ มูลค่าทางจิตใจครับ ที่พ่อๆ แม่ๆ เอฟซีทุกคนอยากได้เอาไว้เป็นที่ระลึกนะครับพี่น้องครับ ต้องยอมรับในเรื่องของอีหล่าน้อยอุ๋งอิ๋งอีหลีนั่นล่ะ ณ เวลาตรงนี้นะครับ น้องสิก้าวย่างไปทางใด น้องสิเฮ็ดอิหยังนะครับ ล้วนแล้วแต่ได้พลังครับ จากพ่อๆ แม่ๆ เอฟซี แฟนคลับนี่แหละนะครับ ที่ซอยพยักพยุง ที่ซอยอุ้มซูกัน จนเฮ็ดให้ครับ อีหล่าน้อยอุ๋งอิ๋งเนี่ย ก้าวขึ้นมายืนอยู่นะครับ แนวหน้า คำว่าซุปตาร์ ในเรื่องของหมอร้องหมอลำครับพี่น้องครับ ที่เหนียวแน่นได้ขนาดนี้เนาะพี่น้องเนาะ แม่ เหนือสิ่งอื่นใดครับ เหนือสิ่งอื่นใดนั่นก็คือพลังฮักพลังใจจากเอฟซี แฟนคลับนะครับ ต้องยอมรับครับ อีกหนึ่งศิลปินครับ ที่มีพ่อฮัก มีแม่ฮัก มีเอฟซี แฟนคลับ ที่เหนียวแน่น ที่เยอะ เยอะบ่พอครับพี่น้องครับ บ่ว่าอีหล่าน้อยสิเฮ็ดอิหยังครับ แรงซัพพอร์ต แรงสนับสนุน โอ้โห นะครับ สุดอีหลีครับ สุดอีหลี ต้องยอมรับนะครับ พลังฮักพลังใจของพ่อๆ แม่ๆ เอฟซี แฟนคลับของอีหล่าน้อยอุ๋งอิ๋งครับพี่น้องครับ คิวงานน้องซุมื้อนี้เป็นคิวทองครับ คิวทองอีหลีนะฮะ เวลาแทบสิบ่มีเลยนะครับ คิวงานการแสดงนะครับ ในเดือนนี้เดือนกุมภาพันธ์เนาะ คิวงานการแสดงนะครับ เท่าที่ผมเบิ่งตารางคิวงานของวงสาวน้อยเพชรบ้านแพงเนี่ยนะฮะ จะเว้นอยู่ 3 วันคือวันเดินทางนะครับ ถ้าผมจำบ่ผิดนะ แม่นบ่ครับ คือคิวงานกุมภาพันธ์น่ะจะเว้นอยู่ 3 มื้อ คือมื้อที่เว้นคือมื้อที่เดินทางนะฮะ มันเป็นอิหยังที่แบบว่า โอ้โห สุดอีหลีครับพี่น้องครับ ในเรื่องราว ในเรื่องสิ่งที่มันเกิดขึ้นกับเด็กน้อยตาดำๆ นะครับ ที่ชื่อว่าอุ๋งอิ๋งครับพี่น้องเนาะ นี่แหละครับพี่น้องครับ เรื่องราวที่มันเกิดขึ้นนะครับ คันบ่บอก คันบ่กล่าว คันบ่เว้า เห็นแล้ว มันรู้สึกว่ามันกินบ่แซ่บ นอนบ่หลับพี่น้องครับ จึงออกมาบอกกล่าวเล่าสิบเนาะนะครับ ให้กับพ่อๆ แม่ๆ เอฟซี ของอีหล่าน้อยได้รับรู้อีกหนึ่งช่องทางกันแล้วกันนะครับ ผมเชื่อแน่ว่าเรื่องราวที่เกิดขึ้นกับอีหล่าน้อยนะครับ พ่อๆ แม่ๆ เอฟซี แฟนคลับก็คงจะติดตามและก็รู้ความเคลื่อนไหวโดยสม่ำเสมอโดยตลอดเนาะพี่น้องเนาะ ตรงนี้ครับก็ขอเป็นอีกหนึ่งสื่อครับที่นำเสนอเรื่องราวสิ่งที่ดีๆ ที่มันเกิดประโยชน์กับอีหล่าน้อยอุ๋งอิ๋งนะครับ ที่พ่อแม่พี่น้องของเฮา เอฟซี แฟนคลับนะครับ ได้ติดตามน้อง ได้รู้ได้เห็นได้ทราบกันอีกหนึ่งสื่ออีกหนึ่งช่องทางกันแล้วกันครับพี่น้องครับ กับรัตนาพรแบนด์นะครับ จับตาจับจ้องรอไว้กันแล้วกัน สำหรับใครที่พลาดออเดอร์กับแก้วเก็บความเย็นครับ มีอยู่สองขนาดนำกันนะพี่น้องเนาะ เว้าแล้วก็สิได้สั่งคือกัน ยังบ่ทันได้สั่งคือกันเด้นี่พี่น้อง จ้องมาโดนแล้วล่ะ แต่บ่คิดว่ามันสิเบิดเร็วปานนี้ แม่สุดปังอีหลี อ่ะ ขอบคุณแรงใจครับพี่น้องครับ ขอบคุณแรงใจครับ เอฟซี แฟนคลับสู่ผู้สู่คนกันแล้วกันที่ผ่านกันเข้ามาเห็นคลิป พูดคุยทักทายกันใต้คลิปได้ครับพี่น้องครับ สวัสดีครับ